এরে লাইব্রেরিগর নাঙহান সাধনা লাইব্রেরি, লগে ফিজেত আমার জাতর পোশাক ফিজেত, এপেইত পানা অর উরে। ঔপেইত্ত এরেপেইত আরাকউ লেরিকে লেরিকে বুজে, তাই গিরি। হায় ভালো চেলনা ইয়া। দেখা বাকি আইতইতা কিসারে করিয়া ইয়ে করানি। কিন্তু চেলনা হেতা। চেই গিরিগিথানি, সাহিত্য পরিষদর মানে ইয়েগো, লাইব্রেরির লগে হাবি আমার স্কুল আইটেম কিতা হাবি, এপেইত পানা যারগা, কিতাও পানা যারগা। হাবি আইটেম। এরে লাইব্রেরিগর লগে, আইয়ো লাইব্রেরিগর লগে, এগোদে অফিসগর লগে লাইব্রেরিগর। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম, এগো আমার সাহিত্য পরিষদর অফিসগো। আজি মি এপেই আহেসু, আমার মানে মিটিং আমার আসরা আছে। গিরিগিথানি, মি আজি হুরকাং বিডিয়া অগ্নি সমাজর মুঙে তুলিয়া ধরানি মনাসু, এপেই আহেসু আমার সমাজর যত লেরিক আজিকার দা ইদানিং অসে তা না, আমার যেতা কবি সাহিত্যিক আগে যে দৌ গেছিগা, যেতার মানে আমি নাম শুনেছি বা ওতার জীবন কাহিনী, ইসাদে ওসাদে ডাঙর ডাঙর করপেক আছে। আনতে ওতার আমি আজি এপেই মি কাদা কদে হয়তো ক্যামেরা হলো, ওতার নাম সাথে গিরিগিথানিরাং, হাবিরাং মোর মানে ইয়া হান, এসা হান। আমার এখানে আমার মানে লেরিক এতা জাম্পারা সংগ্রহ, এরে কোঠা অগ্নি আছে, আগে কোঠা অত আছে গিরিগিথানি। আনতে এরে সারা লেরিক এতা আমার তা সমাজর লেরিক কতিহান পেয়া এতা লেরিক এতা নিকালাসিতা বা পয়সা সারু রূপা পয়সা তেং করিয়া নিজর মানে টাইমও তান ক্ষয় করিয়া, তেং করিয়া সারে নিকালে যায়, কিন্তু এরে পরে পরে আসেতা গিরিগিথানি, এতা দেখলে দুঃখ লাগে। আনতে সমাজরাং মোর মানে একান্ত অনুরোধ আহান। আমার তানুর কুমেই, কুমেই কাঁচা হইলে আমি রূপা খরচ করতে আমি পিঠে দেন না, মানুহান আমি ডাঙর করিয়া রাখি। যত রূপা গেলেগা আমি ওহান মানে ডাঙর কাম আহান করলাম বুলিয়া, আমার তা 5000 দিয়া গোপীগর নাচলো নাই রে, আমি ডাঙর আহান। কিন্তু আমার তা এরে তা আমি আমার সমাজর লেরিক এরে আনলো ইয়ালু তা সে আইয়ে, এছাড়া আমি ইয়াদে আর না হুনে, কতি দুঃখর কথা আহান। আমি মানে কুম্পাই আছি আমার সমাজ আছে, গিরিগিথানি। আনতে মি এরে কাদা তো ক্যামেরা আলো দে ভাবি। এরে লেরিক সা। পয়লা পরিচয় হয়, এরে আমার জগৎমোহন। জগৎমোহন কাকা। জগৎমোহন কাকা, ইয়ার বয়স হাতে লোক। তো সাথে জগৎমোহন কাকা, পেন্ডালিকা সিং, নানা নিরূপা, আমরা বলুয়া। তো যাই হোক, এরে 2 নম্বরে মে হাতে চিনি আমার সুদেষ্ণা, আমার ভাষা শহীদ। হ্যাঁ, তের সম্বন্ধে আমি অনেক কিছু আমি বহু কবি উনান্ত আমি শুনানি পারিয়ার, আনতে নিশ্চয় লেরিক ঔতা আমি ফলো করলে কি আর না পেতাম এটা। আনতে এরা ওদের খানি করে দাদা করে আছে। যেমন এরা আমার টেইপাং, এতে ভিতরে থাকে। টেইপাং মুখপত্রহান আমার তা প্রতি 3 মাস পর পর আমার তা এহান মানে প্রকাশ অরহান গিরিগিথানি, এরা যে টেইপাং টুহান। আর আমার তা প্রতি 3 মাস পর পর আমার তা যত, আমার আসামর ভিতরে যত কবি আছি বা লেখক আছি, এরা তার মানে য়ারি পরি বা আমার সমাজর একদম ওরে অনুষ্ঠান, সামাজিক অনুষ্ঠান কিতা অর, ওতা কিতা, এরে টেইপাঙর মাঝে, এহান টেইপাং 2, 3 পেয়া আমার তা প্রকাশিত অইল, এসারে আমার তা 4, 4 অইল তাহান, আর 4 আনাত মি না হেসুতা হওয়া নিলে। আনতে এরে তাত আমি আমার সমাজর বিভিন্ন য়ারি আমি হারপা পারিয়ার গিরিগিথানি। শোকেস দাদা বাবু খুলইস, আর এরে পে সুদেষ্ণার এরে বই আহান আছে। আই দাদা বাবু নি খানি করি আর দেখা পারলাম। আর তারা সুদেষ্ণা সম্বন্ধে, ভাষা শহীদ সুদেষ্ণা বুলি আমি 16 মার্চ আমি আমার লয়াই লয়াই আমি এহানরে মানে ইয়ে করিয়ার, উদযাপন করিয়ার। আনতে ওরে সুদেষ্ণার এরে পে বই আহান আছে গিরিগিথানি। বইহান না, না, ও না, কাবার গো, টেইপাং 3। ট্রেনিং এ ইয়ে করেছি এহান, উৎসর্গ করেছি এহান। মানে যাই হোক, এছাড়া আমার তা বিভিন্ন এ দেখা নাই যে। এরে পে কইলা রে, ইহান আছে আমার তা। এরে পে সে কি খালি কইতে আকি করে জুম করে লাগে হাতে, এরে পে টেক মি দেহা দি। এরে সে গিরিগিথানি, এরে পে প্রত্যেকগর লেরিক। আরে বাংলাদেশের মণিপুরী ভাষা ও সাহিত্য, ডক্টর রঞ্জিত সিংহ, কতি হবা য়ারিহান, গিরিগিথানি, বাংলাদেশের মণিপুরী ভাষা ও সাহিত্য, আমি আসামে থাইয়া যদি বাংলাদেশর আমার সমাজ ব্যবস্থা য়ারি করিতা যদি আমি হারপা পারিয়ার, কতি হবা য়ারিহান, গিরিগিথানি, লগে এতা আকেহান করে দেহা দে। যেমন নংমাং দিনর কবিতা, এগো শুভাশিস সিনহা, তাও গিরকেও বাংলাদেশরগো, ফেসবুকে চিনা জানা আছে, কিন্তু আমি বারো এরে আমার ডক্টর কালীপ্রসাদ সিংহ, অজা গিরকর, আমার জাতর পয়লাকার পিএইচডিগো, হাবিও হাবি আছে। এদের অজারতা মি ফলো করুরি গিরিগিথানি। অজা কেনে, মোর সমাজর যত কবি সাহিত্যিক আছে, তানুরতা আমি ফলো করানি থক, আমি পাকরানি থক। হুদ্দা ডাঙর মাছও খেলে নাই তো, গিরিগিথানি সমাজহান চিন্তা করি বুলে আমারতা এরে পেতাছে, প্রত্যেকহান আমারতা ইয়ামপারা প্রয়োজনীয় লেরিক এতা, প্রত্যেকহান। এরে না থেমস হেগো, কিহানকা এরে কথা, এরে বই এহান না থেমস হেগো, কিয়া মাতেছে। আর নিশ্চয়ই আমি বই এহানর ভিতরে হব্বা ইয়াহান পা পারতাঙাই, হব্বা সারাংশহান পা পারতাঙাই গিরিগিথানি। কতি দুঃখ লাগেতা, চে চে লোকতাক। লোকতাক এপে ইয়ে করেছেতা গীতিস্বামী, গোকুলানন্দ গীতিস্বামী গিরকর লেখা লোকতাক। ঔদিন দিনে কতি আগে গিরকে যেহান, যে বাণী মাতিয়া গেছেগা, আমার বর্তমান সমাজে আমি থানা কিতা, আমি মরিয়া গেলে পৃথিবীহান যতদিন জিংতাই আছে, অতদিন গিরকর বাণীতা ফলের বা ফলিয়াও যিতইগা। পুরা ভগবানর দেখি গিরকর ইয়েউতা, বাক্যউতা, বাণীউতা। দে, ওরে সারে তা যদি লোকতাক সম্বন্ধে লেখেছে, নিশ্চয়ই আমার আদি পুরুষ কুম্পেইত আছে, আমি হারপা পারতাঙাই গিরিগিথানি। ও সারে আমার তারে পেয়েছে কল্পনার কঙালা নিরূপে শশীকান্ত সিংহ সাতারা, তাও মানে ফিল্ম কিতাও কিনতারা লগে সারে লেরিক কিতা তা প্রকাশিত করে আমার সমাজহানরে ভরপুর করে। সাতই স্নেহ গুবার। এরে মোর আবেদনহান থাইব, আবেদনহান, ওহান হয়তো, ওহান লাঙহান, নামকরণ করে। দেখি, অনুবাদ গল্প। ধনঞ্জয় রাজকুমার, ধনঞ্জয় রাজকুমার অবশ্য যে থাও, আমার তাকে বিভিন্ন খানি ডাঙর করে দেওয়া, নবগীতা, পৌরি পত্রিকা আমার সমাজ, ওই পাতানি করলে, দিগালি করলে যে নাম। ওকে তো কাপতে, আইতে নাও কাপি থাকো। তুমি ইয়ে কর, আরে ওটা না। বাকি সেই সুপ্রিয় দর্শক, মিয়া কুঙ্গলতা, কুমকুম সিংহ, এরে সে। এরে কুমকুম দিদি, আর কি আর তে এডুকেশনাল ডাইরেক্টর, আর কুমকুম দিদি, মোর ওখানে। আচ্ছা, এরে কুমকুম দিদি, সুপ্রিয় দর্শক, মি তে য়ারি আমি হারপাসু, তে যেবাকা সুপ্রিয় দেশ ভ্রমণে গেছিলিগা। ওপেইতে কিসারে যেমন ওপেই খানা দানা বা ওপেই পরিবেশ কিসারে লগে আমার তার লগে তেইরে কিসারে রিসেপশন করে আনিছিগা, য়ারি আমি হেরা বান শুনেছি। নিশ্চয় এহানাত আমি আমার ঘরে বই আমি সোভিয়েত সম্বন্ধে হারপা পারতাঙাই গিরিগিথানি। এরে সারে ও লেখেছিতা তে যে ওই যে তাও লেখা থাকা, আমার সমাজও তাই লেখেছিতা, আমার সমাজও তাই, আমার সাহিত্য ভান্ডারও চাংখল করানিকা গিরিগিথানি। যে এসারে ইয়ে মইয়া উদানা সখী সাগত, আমার তা লেরিক ঔতা সাজিয়া থইলে, হুনার দেখি থইলে না হইতই। আমার তা উতা পাকরানি লাগতই, সমাজ ব্যবস্থা আমার তা খানি উন্নত করানি লাগতই। ওহান গিরিগিথানি আজিকার ভিডিও লাস্ট পেয়ে আছে, সে বুলেতে না, সে আদা দিতারা ইয়ো। ওহান হাতে তো না আবেদনহান, এনচে করে তা হাবিয়া খানি দেওয়া দে, অনেক গোটা লাগে, অনেক মরাং মাতারা বিষাতারা, ওহান হাবিতা মোর মনে নাও খান নাই, মি মাতে দে নাও পারো আর কি, তোমার কোন যেমন আরে কইছে, কণিকা সিংহ কঙ্গনা, ও হার না পে, কমলাকান্ত যাদব। কমলাকান্ত যাদব, সিঙ্গার এহান। আনজাতা দাদা বাবুরা হানে পে পেইলু। সেই গিরিগিথানি এরে কমলাকান্ত যাদব, এগো গোয়ালাগো। গোয়ালাগো হইল তা আমার সাহিত্যিক লেখক সম্মান পেইল। আমার ঠারে লেখেছে গিরকর ওয়ার্ড উতা, মানে গিরকর যে ওয়াহি, পুনির মতন ওয়াহি, আমারে তাই উসারে লুকর, উটোটরা না তাই উসারে বেজাতি হয়ে আমার ঠারে কতি মানে উন্নত করে দিয়েছে। এরে আনা করুন, চেইলে হারপা পারতারাই, কিন্তু কাব্যগ্রন্থহান, কবিতার বইহান। না, ও তো সম্পাদক কমলাকান্ত যাদব, না, আর একটা হান আছিল, আর নাই, তার নাম, কিন্তু আছে, ওহান আছে, ও কমলাকান্ত যাদব ওটা। যেটা ওকে আমার য়ারির পুত্তর, প্রভাস কান্তি কাকার, যে হবা লাগে, মি প্রভাস কান্তি কাকার আগে দে, প্রায় আগে বাবাই যেবাকা লেরিক নেছিল, পিতার সারে পাকরিয়া যখন নুঙাই পাছিল আর কি। ওরে পুতক যেমন আবেরা পুতক মরিয়া গেলেগা কিসারে তা দিন পানি দিতে। ও আনার সংক্ষেপ বাবা আলো বাপকে মাতে হিতা বাবা, উঠান না বাজারহান রুইস, হ্যাঁ, উঠান না বাজারহান সাল করিস, বারো একদম তি যেবাকা না দেখবে, তি তিনগো মুরালা মানু আগো বিসারেসিলে, তা মানু এতা ভিতরে লুই আনিয়া। তে পুতকে বারো ঔসারে বুদ্ধি কিতান, বুদ্ধি শুদ্ধি নেইগো হানতে। তার বাবে এতা, কিন্তু বাপকরতা অলাক সম্পত্তি আসে। থানা সত্ত্বেও, ঔ প্রভাস কান্তি কাকাই দেসে ইয়ারি আমি পাকরেসিলুতা। হানতে থানা সত্ত্বেও মানে আপাং অইল হানতে পরে তে কিসারে করিয়া আগে খেইতইতা বুলে হানতে। উঠানে বাজার আর বয়স উঠে তা কিতা করেসে, বাজারে তো হবা করে খরচ আনিয়া। ঔতা মানুরে বেজান বুলা দে, তা উঠানা না বাজার আর বয়স উঠে। এখন যেবাকা তার বান্দারগো হাবিগো লই আসে নাই, ঔ মাতে তার বাপকে যেবাকা জন নেই তেই না তেই পে তিনগো মুরালা মানু বিসারেসে, ঔ দে তিনগো মুরালা মানু বিসারা করে। বিসারতে বিসারতে কুরাং পাতা আকে তো না পা। তো অর্থানো এতা কিতা অইতে তে না পাসো পে তা পাক্কা দূরে করে দেহে তা। বয়সী বুড়াগো, মুরু তলে হমাসে, আঠুয়ে কিতা এতে তিনগো মুর মানু সপে গেসেগা তা। ভাই ঔতে তিনগো মুর মুলসিগো, সেইতে গাতে বুড়াগো। পিছেতে তিনগো মুরতে নাসে তো বুড়াগোরে আন করে হেতা। কিতা কিতা ঔপে বুড়াগোরাং গিয়া যুক্তি হয়। ও, তিনগো মুরালা বাবা, ইয়ারি আনু, দা বাপকে দেসানো, ঔপে বয়সী মানু ঔতে কতি দিনে তা দুঃখর দিন হারৌপাতি হাবি পারি দে, ঔরাং যে নলেজগো থাইতই। ঔহানে ঔ গই গিয়া দে, তার গুসাম বেলা দে তা। একদম না দেখে তিনগো মুর মানু বিসারেসে, দে বুড়া। বুড়া ঔ বাবা, উঠানা না বাজারহান বইসুলে, তা উঠানে খেতি করিস, বাড়ি রং করিয়া খেতি করি, বাস মার করিস বুলে তা। দে উঠানা আনিয়া লইয়া আনিয়া মানুরে মাতে দেনা কানা। ঔহান, ঔহান মি যে নুঙে পারি, যুক্তিসঙ্গত ইয়ারি, ঔসারে আমারে প্রভাস কান্তি কাকার তার ইয়ারির ফুতল, এহানাত আরাক অন্য ইয়ারি থাকে, মাথা করে শুনবেন আরাক গান। তার বহুত উপন্যাস আছে বা কবিতা আছে, ঔসারে কাকার ইয়ারি নুঙে লাগে। তেরো ওটা দেখা যায়, আরাকউ আছে আর কি। হ্যাঁ, আমাদের বিমল দাদা, তাও শহীদ, আমার জাতর তাও, তাও নিজর ইয়ে কাজ করেসে, বলিদান দেসে, অন্যরা সারা আমার জানতে আরাক দিতে আনি। এপে চেগিরি থানি। হিঞ্জাও সেনা আলয়া নাহি। এহানও বহুত দুঃখর ইয়াহান অইতে। মোটামুটি আমি যেমন আমার এবাগাতে আমার উরে কিতা লেরিক হুনানি কিতাও পাহুরলাং না, এবাকা মালঠেপে একদম সেন্দাকতো হুদ্দা জাল করতাঙাই বাড়িয়া কমে 20 মিনিট তো আধা ঘন্টা হানাত লইতা। আগে দে লেরিক হুনলাতা কতি ঘন্টা, 3 ঘন্টা হুনলাতা। হানতে এবাকা মানু তার সময় নেই, কিন্তু এরা তাকে হাম্পা করলে তো আমি নিশ্চয়ই আমার উঠাই তারা সৌতারও আমার জাত সম্বন্ধে খালি ইয়ারি আকি হান দিয়া সৌরে মাইন্ড চেঞ্জ করে দেনা ইয়া করে গিরি খালি। আরে ইন্দ্র কুমার কাকা গল্প সংকলন, আর ইন্দ্র কুমার কাকা তা ইয়াগো উপন্যাসিকাগো লগে ইয়াগো কিতা মাতনা, তার নেতা আগতে কেউ আছে গো আমার সমাজে। আনতে ইন্দ্র কুমার কাকার থাম্বালে প্রেম বুলে হাত জবর নাং করতারা। আমি যে কোনো আসরে গেলেগা মানে হুনবি, তার ঔহান থাম্বালে প্রেম উপন্যাস ঔহান জবর হবা বুলিয়া। হয়তো না পাকলো হানতে মাতৃকে ঔহান হার না পেলো, কিন্তু হান জবর নাং করতারা 1 নম্বরে ফসিয়ানো হান। আচ্ছা, হপনর মেরাক সেরা, এহানতে পলেমা সুন্দরী, তেই ত্রিপুরার পলেমা সুন্দরী, এরে খৌরাং সাত করানির সুজিত সিংহ, সুজিত, পাহুরলু, লাইন নব, থাম পাহুরলু সুজিত। যাই হোক, এসারে হাবি, সুজিত গৌতাও সাহিত্যিক লেখক সম্মান পেইল, খৌরাং। এসারে এপে হাবি যত আছি নাই, কুঙ্গো কমতা নাগই, হাবি হাবি লেখেসিতা। আমার জাতহান বানা পেয়া নিজর সময় মাং করিয়া, পরবর্তী প্রজন্ম আহিতাই তাই এতা পাকরিয়া খানি হারপাকা আমার জাতহান কিসাদে পালসি, গালসি, আমার কৃষ্টি সংস্কৃতি কিসাদে আছে, তা হাবি হারপাকা বুলিয়া, এহান আর কি। যে গিরিগিথানি এপে, মিউ মে গিরিগিথানির লগে শেয়ার করতে মিউ খানি এগো হারপেইতা। আমার সাহিত্য পরিষদ কিতা কিতা লেরিকর ইয়ে আছে, ঔহান, ঔ এক প্রকার গ্রন্থাগার বানায়, কিন্তু এগত কতিহান লেরিক আছে ঔহানি। মি আজি হাবিলো শেয়ার করতে, উড়াজি পুতল লইলার, এবং বনবীর, কবিরাম। জবর হবা বুলতারা মি লসু, কিন্তু পাকরে নারেসু সময়র অভাবে, জিপুতল লইলার। শিবেন্দ্র দার পেট কতহান লেরিক আছে, এতাও হবা হবা লেরিক আছে তার পেট মাঝে। বা আমার হাতে, ও বাবু সিংহ। বহুত, বহুত হবা হবা লেরিক হাতে গজে থাইলাতে হাবিয়ানি মি ক্যামেরা তুলিয়া ধরে নালু গিরিগিথানি, দিয়ৌসরা, রাধামোহন কলেজ রোড। ও, পরিমল দা। অ আ ক খ আনে বাকারে রে গিরিগিথানি চেই, এরে রে কইতে, অ আ ক খ এরে। এহান কি এহানর কা করেছি, এপেই হিন্দি, ইংলিশ, বারো আমার ঠার। আজিকালি হাবি ইংলিশ মিডিয়ামে শৌ অইলা হানতে, শৌ এতাই যেমন আমার ঠারলো উপা করে নারতাই হানতে, উরু আনরকা ইংলিশলো পারতাই বা হিন্দিলো উচ্চারণ আন করে পারতাই, বারো আমার ঠারর কিগো উহানরে মাততারা, উহান হারপানিকা একদম ইজি, ইজি করিয়া হার নিকালাসিয়া বহুত চিন্তা করিয়া। ওইতো, অ আ ক খ। গান বন্ধ না। তে এছাড়া রাখো আছে, ওরে মধুমঙ্গলর নিংসিং হকলে মোরাং আছে বইহান, উহান কবিতার বইহান। সংক্ষিপ্ত গীতা, কুমকুম সিংহ, এহান নিশ্চয় হবা অইতই, কুমকুম দিরহান। এছাড়া রাখো লেরিক আছে, ওতে সমর দত্ত। এ তো কবিতা আছে। বা, কিহান যোগাযোগ খারাপ। সম্পর্ক। অকল। ও, তি জুম করে দে হতো না। জুম না করে, জুম করলে। হ্যাঁ, লো না, হাবি হানি আসারে ক্যাপচার মারতা। আর কাকরুম কাদা করে দিন। ও। দেখো। করে তা আমার লেরিক এহানি খানি আন, হারপাকা বুলিয়া। হারপেয়া, হারপেয়া লনা তাইতারানি না। বাদে আমি শঙ্কর কাঞ্চন বরণ, না, জগৎমোহন সিংহ রচনা সংগ্রহ, পয়লা যেগরে আরম্ভ করলাম। আরে। পররহান আমার মথুরা কাকারহান, কুংহানদা মথুরা কাকারহান, ব্যাকরণহান, আমার ব্যাকরণহান। এহান আমার ব্যাকরণহান, উড়ে টেইপাং। টেইপাং মুখপত্রহান 3 মাস পর পর নিকুলের হান গিরিগিথানি। তুলনাপ একাঙ্ক নাটক। এনা টেইপাং চাই। ও, এহানতে মি পাসুই, পাহুরে তো মি ইয়ত দেসুগো, মোর লাইভ প্রোগ্রাম। লাইভ প্রোগ্রামে দেসুগো, I, I. অহানর ভিতরর প্রথম শেয়ার করেসুগো। হ্যাঁ, ওগুলো তো। এই দে, রাতে, না, পেবি তো রাতে খাই না। ও না, ও, এটা তো অফিসিয়ালি ওটা। মানে, যাই হোক, আমার তা এনা সব সময় এগো পুরা কমপ্লিট সেটিংও, সব সময় এপেইতে আমার মিটিংর আসর হলো। গিরিগিথানি, যেতা ভিডিও, যেতা লেরিক ক্যাপচার হইল, ওতা যদি প্রয়োজন হয়, যোগাযোগ করিও। ও আনিলে পানা পারতারা কি তবে, হয়তো পোস্টালে দেনা আনিলে, আনি দেনা পারতারা। তা আজিকার কার্তিক দিয়ে কবে দিয়ে জানি।